ปิดท้ายรายก๋านนะเจ้า เก่าๆ สมัยปู๊นนะเจ้า 60 70 ปู๊นนะ ช่วงตายปัญหาเพลงนะเจ้า หมดไปเจ้า ขอประชาสัมพันธ์สักเล็กน้อยนะเจ้า คุณผู้ฟัง ช่วงนี้โรคโควิด-19 เนี่ยเจ้า ก็ได้ผลกระทบมากมายสำหรับวัดวาอารามต่างๆ นะเจ้า คุณผู้ฟัง อยู่ใก้วัดไหนก็ไปทะนุบำรุงวัดนั้นก็แล้วกั๋นนะเจ้า แต่บางครั้งบางทีเปิ้นก็บ่มีอาหารก๋านกิ๋นนะเจ้าเนาะ จ้วยกั๋นไปทำบุญตักบาตรเปลี่ยนกั๋นไปก็ได้นะเจ้าเนาะ บางทีเฮาก็บ่ได้ฮู้นะเจ้าเนาะ คุณผู้ฟังใก้วัดไหนก็ไปวัดนั้น หรือว่าจะทำบุญแต่ละตี้แต่ละตาง แต่ถ้าเป๋นวัดตางบ้านนอกนี่ก็บ่เป๋นหยังนะเจ้า อย่างวัดตาง อย่างตางบ้านแม่แดงกา ตางบ้านน้องใหม่กา อันนี้ก็บ่ค่อยมีปัญหา วัดศรัทธามันนักเจ้าเนาะ แต่ถ้าเป๋นวัดตางในเวียงเนี่ย อันนี้น่าจะมีปัญหานักอยู่เจ้า คนใส่บาตร ใส่บาตรจะบ่ค่อยมีกา ประมาณนั้นนะเจ้าเนาะ บางทีก็ไก๋ พระเณรก็เตียวบ่เถิงพ่องนะเจ้า เฮาก็ต้องไปอุปการะอุปถัมภ์พ่องนะเจ้า ก็ฝากไว้ตวยคุณผู้ฟังตี้จะทำบุญนะเจ้า เฮาจะได้บุญกุศล หรือว่าเฮาจะฮู้ว่าใผเป๋นเปื้อนต๋ายเฮายามยาก ยามตุ๊กข์ยามยากเจ้า เหมือนเฮาลำบากเยียะเจ้าเนาะ ใผเป๋นเปื้อนเฮา เฮาก็จะฮู้ต๋อนเนี้ยเจ้าเนาะ ก็ต้องขอบคุณ ขอบคุณป้าวันนะเจ้า ป้าวันหลังกาธานินตวยนะเจ้า อันนี้ก็ได้ไปสนับสนุน สนับสนุนร้านตี้เปิ้นขายนะเจ้าเนาะ ทุกวันทุกวัน ก็บางครั้งก็บ่ฮู้จะเลือกอะหยังมานะเจ้าเนาะ แต่ว่าวันพรุ่งนี้นี่ก็มีเป๋นบางอันตี้น้องใหม่ฮู้นะเจ้า ท่านสมัครมีหยังก่อ เจ้า มีอยู่เจ้า มีเนาะ เจ้า ก็วันจันทร์ที่ 13 เมษายน 2563 ก็ได้ประชุมกันตั้งแต่เวลา 13 นาฬิกา 30 นาที ณ วัดลำเปิง ตำบลโพธาราม ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็ได้ หลักการและเหตุผลของโครงการ โครงการมอบทานมอบธรรมปันน้ำใจสู้โควิด-19 ว่ามติที่ประชุมให้ประกาศวัดทุกวัด ศรัทธาทุกวัดได้ตามเจตนาศรัทธา แล้วก็เอามารวมไว้ที่วัดเจ้าคณะตำบล แล้วก็ทางอำเภอก็จะติดต่อมารับอีกทีเนาะ จะเป็นข้าวสารอาหารแห้ง หรือว่าเป็นจตุปัจจัย ก็มีบัญชีตวยเนาะ เจ้า เนื่องจากปัญหาโรคโควิด-19 ผลกระทบต่อความเป็นอยู่ของประชาชน ทั้งถูกปลดออกจากงานและหยุดพักงาน จนไม่สามารถคาดเดาได้ว่าโรคโควิด-19 จะหยุดระบาดแพร่เชื้อได้เมื่อไหร่ ส่งผลให้ชาวบ้านไม่มีงาน ไม่มี ไม่มีข้าว ไม่มีงานทำ ไม่มีอาชีพ ขาดรายได้ อีกทั้งได้รับการร้องขอจากประชาชนว่าต้องการหน่วยงาน สถานที่ องค์กรรับบริจาคสิ่งของต่างๆ ไม่ว่าจะเป็นข้าวสารอาหารแห้งก็ดี ที่มีความน่าเชื่อถือก็ดี และสิ่งของที่ผู้บริจาคผู้รับโดยตรงตามเจตนาของผู้ให้อย่างแท้จริง ฉะนั้นทางเพื่อการทำงานที่สอดคล้องกับรัฐบาล มีความรวดเร็วถูกต้อง และมีความน่าเชื่อถือ ทั้งเป็นเรื่องของการดำเนินชีวิตของประชาชนส่วนใหญ่ จึงไม่สามารถดำเนินการล่าช้าได้ เป็นเหตุการณ์ในการเชิญผู้แทนภาครัฐและภาคเอกชนและภาคประชาสังคม ผู้ประกอบการและประชาชนผู้มีจิตอันกุศลเข้ามาประชุมร่วมกับคณะสงฆ์ในครั้งนี้ เพื่อวางแผนและดำเนินการในการเชิญชวนพุทธศาสนิกชน ประชาชนได้เข้าร่วมโครงการมอบทาน มอบธรรม ปันน้ำใจสู้โควิด-19 ก็มีเป้าหมาย วัตถุประสงค์ หนึ่ง เพื่อมอบสิ่งของต่างๆ และปัจจัย มีเป้าหมายเพื่อนำมอบช่วยเหลือพี่น้องชาวบ้าน และคนต่างชาติทุกเชื้อชาติในเขตอำเภอเมืองเชียงใหม่ เป็นอันดับแรก และถ้ามีสิ่งของมีมากพอที่จะช่วยพี่น้องอำเภอต่างๆ ต่อไป สอง เพื่อมีทุนในการจัดทำโครงการฝึกอาชีพด้านต่างๆ กับผู้ว่างงานตามที่รัฐบาลก็ไม่สามารถที่จะคาดการณ์ได้ว่าเศรษฐกิจจะเติบโตหรือผู้จะตกงานมากเท่าไหร่ สาม เพื่อเป็นการเชิญชวนพุทธศาสนิกชน ได้เข้าวัดได้รับคำแนะนำคำสั่งสอนทางพุทธศาสนาและการดำเนินชีวิตในช่วงวิกฤต เพื่อให้มีจิตใจที่มั่นคงต่อสู้กับปัญหาต่างๆ ผ่านไปด้วยกันด้วยดี สี่ เพื่อเป็นการสร้างความสามัคคีของทุกภาคส่วนช่วยเหลือในภาครัฐและเอกชน และภาครัฐและรัฐบาล ในการแก้ปัญหาโรคโควิด แก้ปัญหาวิกฤตโควิด-19 ห้า เพื่อแก้ปัญหาผู้ที่แอบอ้างรับบริจาคสิ่งของโดยไม่มีหน่วยงานใดๆ รับรอง และป้องกันปัญหาอาชญากรรมในการลักขโมย เจ้า ก็มีผู้หลักผู้ใหญ่เนาะ เป็นกรรมการที่ปรึกษา หมายความว่าตางรัฐเปิ้นจะมาบริจาคหื้อกับจาวบ้านหรือว่าใด อ๋อ คือร่วมด้วยช่วยกันทั้ง เจ้า ทางวัดแล้วก็ประชาชนเนาะ ผู้ที่พอที่จะมีกำลังเนาะ เจ้า เพราะว่าผู้ที่ตกงานไม่มีข้าวทาน ไม่มีงานทำ แล้วก็ผู้ที่ไม่มีเงินเดือนนะมั่ง ก็จะเอาปากท้องไว้ก่อนอะ ก็มีคณะกรรมการที่ปรึกษา เจ้าคณะภาค 7 รองเจ้าคณะภาค 7 เจ้าคณะจังหวัดเชียงใหม่ รองเจ้าคณะจังหวัดเชียงใหม่ พลตรี จิตเดช กมลเพชร รองแม่ทัพภาค 3 จิตอาสา 904 คอย จอส พระราชทาน พลตำรวจเอกปิยพันธ์ ภัทรพงศ์ศิลป์ รอง ผบก พจว นายอำเภอเมืองเชียงใหม่ คณะกรรมการดำเนินงาน เจ้าคณะอำเภอเมืองเชียงใหม่ รองเจ้าคณะอำเภอเมืองเชียงใหม่ทั้งสองรูป เจ้าคณะตำบลทุกตำบลในเขตอำเภอเมืองเชียงใหม่ กรรมการ ระเลขานุการอำเภอเมือง เลขานุการรองเจ้าคณะอำเภอเมือง เลขานุการเจ้าคณะตำบลในเขตอำเภอเมือง เจ้าอาวาสทุกวัดในเขตอำเภอเมือง ผู้อำนวยการสำนักงานพระพุทธศาสนาจังหวัดเชียงใหม่ หัวหน้าส่วนราชการระดับอำเภอ ผู้อำนวยการศึกษานอกระบบ นายกเทศมนตรี กำนัน ผู้ใหญ่บ้านทุกหมู่บ้าน ประธานชุมชน ประธานมูลนิธิต่างๆ ประธานสมาคมธนาคารจังหวัดเชียงใหม่ เจ้าของกิจการสื่อประชาสัมพันธ์อื่นๆ กำนันวีระชัย ชัยมงคล นายกสมาคมกำนันผู้ใหญ่บ้านอำเภอเมืองเชียงใหม่ นางสาวมรกต อินตา ผู้ช่วยผู้ใหญ่บ้าน เจ้า ก็จะวัดทุกวัดเนาะ เจ้าคณะตำบล แล้วก็วัดในเขตปกครองก็ประชาสัมพันธ์ทุกวัดในอำเภอเมืองเชียงใหม่เนาะ ก็จะรวบรวมไว้ที่วัดเจ้าคณะตำบลเนาะ เจ้า เสียงปี้จะก้องๆ หน่อย เสียงก้อง เจ้า แล้วก็มีเลขบัญชีตวยเนาะ โครงการมอบทานมอบธรรมปันน้ำใจ สู้โควิด-19 ธนาคารกรุงไทย 679-1941464 679-1941464 ธนาคารกรุงไทยเนาะ สาขา สาขากา สาขา รอแป๊บนึ่งนะ มันตั๋วน้อย เจอแล้วก็ ยังไม่เห็นบอกสาขาไว้เนาะ เป๋นธนาคารกรุงไทย 679-1941464 ติดต่อ นับดูกันแล้วกันนะเจ้า ติดต่อเลขาโครงการ กำนันวีระชัย ชัยมงคล 088-293-4594 กำนันโหน่ง หรือกำนันวีระชัย ชัยมงคล เลขาโครงการ มอบทานมอบธรรม ปันน้ำใจสู้โควิด-19 เนาะ เจ้า ก็มันบ่ใจ้ว่าจะได้ฮับผลเฉพาะจาวบ้านนะเจ้า จาวบ้านนี่พอจะมีกิ๋นมีใจ๊ก็บ่ว่านะ แต่ว่าตี้เปิ้นบ่มี บ่มีแต๊ๆ เนี่ยก็ลำบากอยู่เจ้า คือผู้ที่ไม่มีงานทำแล้วก็ไม่มีเงินเดือน เจ้า แล้วก็คือไม่ได้ทานข้าว ก็บ่ได้เนาะ แต่ก็เห็นวัดโลกมัวดีก็ถวายเนาะ เจ้า เขาเรียกว่าอะไร มอบ แจกทานเนาะ เจ้า พระอาจารย์ด็อกเตอร์ อาจารย์เจ้าอาวาสก็แจกข้าว แจกน้ำ แจกปัจจัยเนาะ แล้วก็วัดพระสิงห์วรมหาวิหารเนาะ หลวงพ่อเจ้าคุณสิงห์ก็แจกอยู่ เจ้า แล้วก็วัดลำเปิงตะโพธาราม แล้วก็หลายๆ วัดเนาะ เจ้า เท่าที่ได้เห็นในสื่อก็ดี เฟซบุ๊กก็ดี ไลน์ก็ดีเนาะ ก็อนุโมทนาหลายๆ วัด ครูบาอาจารย์ หลวงพ่อพ ระมหาเถรานุเถระเนาะ ก็ร่วมด้วยช่วยสู้กั๋นไปเนาะ เจ้า ช่วงนี้เฮาจะมาเข้าช่วงพุทธประวัตินะเจ้า วันนี้วันเสาร์นะเจ้า ช่วงต่อไปเป็นช่วงพุทธประวัติ ธรรมศึกษาชั้นตรีประถม ข้อที่ 1 ถามว่าเจ้าชายสิทธัตถะทรงออกบวชอย่างไร ก ขี่ช้าง ข ขี่ม้า ค นั่งราชรถ ง เดิน จ นั่งรถ รถแก๊ป นั่นสมาธิว่าไปเลยเจ้า เจ้าชายสิทธัตถะทรงออกบวชอย่างไร ก ขี่ช้าง ข ขี่ม้า ค นั่งราชรถ ว่าถูกก่อ จ เดิน เอาเลือกได้เลย รถแก๊ปเหรอ ฮะ แม่บุญ รถแก๊ปเหรอ รถแก๊ปก็เว้ยเนาะ เอา ถนนก็โล่งนะ สมัยนั้นเปิ้นบ่มีเตื้อรถแก๊ป เอาม้าเน่อ ข ไข่ เออ ไปขี่รถแก๊ป เจ้า เจ้าแม่ ข ไข่ นี่พวกวันนี้เห็นแต่รถแก๊ปนะ วิ่งไปวิ่งมา เพราะว่าทางรัฐบาลก็ให้อยู่บ้านเนาะ รถแก๊ปส่งข้าวถึงห้องถึงบ้าน ฮัลโหล เจ้า เจ้า เอาขี่ม้านะเจ้า ขี่ม้าเนาะ เอาม้าจะเอาขี่รถแก๊ปกัน เอารถ มันขี่รถแก๊ปกับแม่ เอาข้อ ข ไข่นะเจ้า เห็นสั่งกับข้าว เจ้า รถแก๊ปก็มีเน่อ เจ้า เออ ก็นึกว่ามีแต่ขี่ ว่าไปเลยนะ รถแก๊ปแม่หนุ่ยมายัง ครับผม เจ้า อันแม่นแต๊ ก ไก่ ครูครับ ลุงหนุ่ยรถแก๊ปเนาะ ครับ เจ้า รถแก๊ปกับข้าว นั่นมีก๊อบแก๊ปเหรอ ฮะ ก๊อบแก๊ปอะ ก๊อบแก๊ป โอ้ รถก๊อบแก๊ปรีบมาเนาะ เห็นเหงื่อไหลเลยอะ เหงื่อไหลไขย้อยเลยอะ น้ำหดได้เหรอ บ่ต้องฟังเนาะ ใก้ถึงวัดแล้วน้ำหดอะ อ๋อ ก็ว่าทำไมเหงื่อไหลเยอะจัง เอาน้ำในห้องน้ำ เจ้าความสงสาร ที่ไหนว่าไปเลยอะ เฮ้ย เห็นเหงื่อออกเยอะนะ ฟังนะคะ บ้านลุงหนุ่ยฝนตกอะ โอ้ น้ำเปียกหมดนะ ทั้งหน้าทั้งตา น้ำไหล ฮ้อน ฮ้อน รีบไปรีบมาน่ะ เจ้า เจ้าชายสิทธัตถะทรงออกบวชแบบไหนอย่างไร มาเน่อ ผู้ฟังท่านไหนจะตอบแม่บ่าวธงชัย ตอบมาได้เลยนะเจ้า 053 226 058 0 น้องต้นฝ้ายเจ้า 020 10462 ไอ้นึก ไอ้นึกไปไหนเนาะ ตอบเพลงแล้วก็เงียบไปเลยเนาะ มีแถมก็ มีแถมก็เจ้า คุณผู้ฟังตี้จะตอบข้อนี้เจ้า ช่วงนี้เป๋นช่วง หื้อความฮู้กับคุณผู้ฟังเล็กๆ น้อยๆ นะเจ้า หมดแล้วก้าเนาะ เจ้า คงหมดเนาะ แม่บ่าวตางปู๊นนะเจ้า ตาง ใต้ ใต้หยัง ปลวกแดงเจ้า ดอยสะเก็ดโทรมาเนาะ หลวงพี่ปีชา หลวงพี่สิทธิ์ สามเณรตะวัน ตุ๊ลุงหนุ่ม หนานเพชร หนานคำมูลเนาะ ปี้หนานคำมูล ปี้หนานณัฐวุฒิเจ้า กลับไปบ้านยังไม่ได้ออก แม่ออน หายซับหายซอยเจ้า ออกหมู่บ้านยังบ่ได้เตื้อ หลวงพี่สมพรก็ได้เนาะ อยู่วัดอะไรนะ วัดตำบลแม่เหียน่ะ เฉลย วัด เจ้า วัดท่าข้าม เฉลย เจ้าชายสิทธัตถะทรงออกผนวชด้วยขี่ม้า ออกผนวชอย่างไร ขี่ม้าเนาะ คำถามพุทธประวัติข้อที่ 2 เจ้าชายสิทธัตถะออกบวชในเวลาใด ก เวลาใกล้สว่าง ข เวลากลางดึก ค เวลาสายใกล้เที่ยง ง เวลาเย็นพลบค่ำ เจ้าชายสิทธัตถะออกบวชในเวลาใด ก ใกล้สว่าง ข กลางดึก ค บ่ยากนะเจ้า ก็บ่ยากนะ บ่ยากเจ้า ครับ เจ้า ก ไก่ครับ ก ไก่ ก งกครับ ก ไก่ ก งก อ้าว ลุงหนุ่ย เจ้า สายที่ 2 053226058 เอา ข ไข่ ข ไข่ แม่บุญนี่ เจ้า กลางดึกเนาะ เจ้า เจ้า พวกกลางดึก แม่นวลเข้ามาแล้ว แม่นวล แม่นวล แม่กันหา ป่าตัน แม่พา แม่แดง แม่พา วัดป่าแดงเน่อเจ้า แม่พา แม่มนเน่อเจ้า แม่มน อ้ายธงชัย ปี้ละออเน่อเจ้า ปี้สาวละออ แม่อะไรนะ ตี้อยู่ใก้บ้านน้าใหม่ แม่กับพ่อ อ๋อ ปี้แสงวัน บ่ฮู้ว่าวันนี้ฟัง ฮัลโหล เจ้า น้องไหม แม่นวล ข ไข่ ตวยแม่บุญนะเจ้า เจ้า เจ้า ดีเจ้า สำหรับปี้แสงวันนี่ก็ต้องขอขอบคุณนะเจ้า ปี้แสงวันสามมิตินะ เอาแก๋งบ่าหนุนมาส่งเถิงบ้านนะเจ้า มีแถมก่อเจ้าคุณผู้ฟัง ไอ้นึกหายไปไหนนี่ บ่ตอบ ลักไปกิ๋นข้าวเมื่อก่อน ว่าลักไปกิ๋นนม ไอ้บ่าวธงชัย เนาะ เจ้า วันนี้ข่าวบริการเฮาใจ๊เวลามาประมาณ 14 นาทีนะเจ้า จ๊ะ โอ้ แค่เรื่องโควิดเนาะ ก็งานนี้งานใหญ่เนาะ เพราะชีวิตคนเฮาเนาะ ตลอดเถิงพระเณรก็กระทบไปเนาะ เดี๋ยวพรุ่งนี้ก็จะลองบิณฑบาตดู จะเรียกพระสามเณรดูเนาะ จะชวนกั๋นบิณฑบาต อ้าว มีแหมก่อ เจ้า ทั้งหมดจะได้เฉลยเนี่ยเจ้า เจ้าชายสิทธัตถะออกผนวชในเวลากลางดึก แม่บุญตอบได้กับใครอีกนะ แม่นวล แม่นวล เจ้า คำถามพุทธประวัติข้อตี้สาม เจ้าชายสิทธัตถะออกบวชมีใครเป็นผู้ติดตาม ข้อนี้ของง่ายนะเจ้า จะให้บอกข้อก่อ หรือว่าตอบเองได้ บอก เหลือสักสองข้อเนาะ หรือว่าหลายๆ ข้อ สี่ข้อ ก นายจุนทะ ข พระอัสสชิ ค พระอานนท์ ง นายสันนะ เจ้าชายสิทธัตถะออกบวช มีใครเป็นผู้ติดตาม ก นายจุนทะ ข พระอัสสชิ ค พระอานนท์ ง นายสันนะ มาแล้วเจ้า เอ๊ะ ข้อใดดีนะ ก ไก่กับ ง งูเนี่ย ก ไก่กับ ง งู แม่สุดคุ้นข้อไหน เจ้า คุ้นกับนายไหน ในข้อ ง งู คุ้นกับนายสันนะเนาะ เจ้า โอ้ ดี แต่ว่าได้ฟังเทศน์ฟังธรรม เจ้า ฟังครูบาอาจารย์เนาะ ง งูเน่อ เจ้า คือสองคนนี่มีความสำคัญคนละอย่าง ครับ เจ้า อ๋อ ก ไก่ ง งูครับ เจ้า ง งูส่งไลน์มาหา ก ไก่ละ ครับ เจ้า เจ้า ก ไก่มาส่งไปสักกำอะ เจ้า เจ้าน้องไหม เจ้า แม่นวลก็เอา ก ไก่ไปเปิ้นนะเจ้า ฮะ เอาไปเปิ้นนะเจ้า โดยข้อใด ข้อ ก ไก่ ก ไก่ เจ้า โดยหน่วย เจ้า แน่ใจ๋เนาะ แล้วแม่บุญก็เอา ก ไก่ซะ ใจ้ เจ้า แม่บุญเอา ง งูปุ้น อ๋อ อี้เอา ง งู เจ้า สวัสดีเจ้า เจ้า สองท่านนี้นี่เจ้า มีความจื้อเนี่ย สำคัญคนละอย่างนะเจ้า สามพุทธประวัติแล้วก็จะเป็นคำถามอ้ายชัยปราการนะ อ๋อ อาจจะเป๋นไปได้นะเจ้า ตี้เปิ้นโทรหาน้องใหม่ น้องใหม่บ่ได้ฮับนะเจ้า เจ้า จะมาอภัยตวย เพราะว่า 5 ทุ่มป๋ายเนี่ย 18 จะบ่ฮับโทรศัพท์เลย เพราะว่ามันเป๋นเวลาตี้รีบ กี่โมงนะ ทุ่มป๋าย อ๋อ นี่อันส่งมาประมาณ 6 โมง 34 อันติดต่อมานะ ถ้าจะได้เฉลยนี่ เราก็จะคำถามอาชปาการเนาะ มันอยู่ไชยปราการ อยู่วัดบ้านแล้วก็ดูแลคุณพ่อแม่เนาะ เจ้าชายสิทธัตถะออกบวชมีใครเป็นผู้ติดตาม นายสันนะ แม่บุญ แล้วก็แม่อะไรอีกนะ แม่นวล แม่บุญ แม่นวล เจ้า ลุงหนุ่ยเหรอ แม่หนุ่ย นายจุนทะ อ๋อ เจ้า ต่อไปเป็นคำถาม วันเสาร์ที่ 18 เมษายน 2563 เหนืออีสานออกใต้ ทั่วไทยผอง เป็นพี่น้องร่วมชาติศาสนา วัฒนธรรม ยืนหยัดด้วยศรัทธารวมประชา เพราะเสน่ห์ประเพณี ทองศูนย์ โปรดเลือกคำตอบที่ถูกต้องที่สุด ก เราเป็นพี่น้องกันทั่วไทย ข เราเป็นพี่น้องร่วมชาติศาสนา ค เรายืนหยัดด้วยวัฒนธรรม ง เสน่ห์ของประเพณีเราจึงรวมกัน จ จาน ถูกทุกข้อ เป็นคำถามชาติศาสนา พระมหากษัตริย์ แล้วก็ประเพณีอันดีงาม วัฒนธรรมเนาะ จะเหมารวมหรือว่าจะเอาอันใดอันหนึ่ง เอา รับสาย 053010462 ก่อนเน่อ ก ไก่ ก งู ครับ ก ไก่ ก งอก เนาะ ครับ อ้ายหนุ่ย ส่งความคิดถึงข้ามดอยมาหน่อยครับ ดงบ่าดาวนะ เจ้า ส่งมาเลย ส่งไปดงบ่าดาวเปิ้น เจ้า เจ้า ส่งมาไก๋ เจ้า แม่เอาจอจานเน่อ อยู่ไก๋ มันอยู่ใก้กั๋นเนาะ จอจานถูกทุกข้อ ส่งมาเรื่อยๆ เนาะ ทุกข้อ อ๋อ แม่เอาจานเนาะ เจ้า เจ้า แม่บุญ เจ้า ส่งมาเวลา แม่นวลจะเอาข้อไหน โทรมาได้เลย 053226058 052010462 ตอบมาได้เลยเน่อ วันเสาร์ตี้ 18 เมษายน 2563 ปี้เองก็ปิดโทรศัพท์ ก็เป๋นหยัง อาจจะเป๋นช่วง เปิดมา โอ้โห กี่สายเข้า ถ้าบ่ปิดก็บ่ได้ฮับเจ้า ช่วงแม่ตอนเสาร์อาทิตย์นี่ ถ้าปิดโทรศัพท์นี่คือหลับ ถ้าบ่อั้นก็บ่ไหวเจ้า ขอไข่หยังก็ ขอไข่ว่าใด ขอไข่ตอบว่า เราเป็นพี่น้องร่วมชาติศาสนา ข้อกอ เราเป็นพี่น้องร่วมกันทั่วไทย พี่น้องกันทั่วไทย ข้อคอ เรายืนหยัดด้วยวัฒนธรรม ข้องอ เสน่ห์ของประเพณีเราจึงรวมกัน ข้อจอ ถูกทุกข้อ เหนืออีสานออกใต้ไทยผอง ทั่วไทยถอง เหนืออีสานออกใต้ ไทยทั่วไทยผอง เป๋นตี้น้องร่วมชาติศาสนา วัฒนธรรมยืนหยัดด้วยศรัทธา รวมประชาเพราะเสน่ห์ประเพณี มันจะมีคำว่าเสน่ห์ประเพณี เราเป๋นตี้น้องกั๋นทั่วไทย เราเป๋นตี้พี่น้องร่วมชาติศาสนา เรายืนหยัดด้วยวัฒนธรรม เสน่ห์ของประเพณี เราจึงรวมกั๋น เฉลยถูกทุกข้อ เจ้า จอจานนะเจ้า ช่วงต่อไปเป๋นช่วงทำอาหารเมือง ท ำ อาหารปื๊นเมือง อาหารปื๊นเมือง แม่บุญได้ยินตุ๊ลุงสามซาว่าละ แม่บุญห่อนึ่งไก่อะ ใส่ข้าวคั่ว ใส่ผัก ใส่สะปะ ได้ยินแม่บุญ เปิ้นนึกว่าแม่บุญแก๋งแคบ่ ใจ้ จริงห่อนึ่งไก่เนาะ เฝ้าแล้วนะ มา ใผจะมาแก๋งหยังเจิญเลย เจิญเลยเจ้า แม่บุญเตรียมแก๋งหยังไว้วันนี้ เจ้า เจ้า อยากกิ๋นแก๋งผักกับแก๋งจิ๊น เตรียมอะหยังไว้ก็เอามาเลย เนาะ เอาแก๋งอันน่ะ แก๋งผัก ผักอะหยังก็ ผักตี้หั่นตะวา โอ้ ผักขี้ขวาง ผักขี้เสียด แก๋งน้ำเนาะ มันขมอมลอมไว้ เจ้า แก๋งใส่ปลาแห้งเนาะ เจ้า เจ้า เอามาแก๋งสูนกั๋นนะ ตึงผักขี้ขวาง ผักขี้เสียดนั่นนะ เจ้า แก๋งสูนกั๋นก็ได้ ปลาแห้ง ปลาแห้ง ปลาแห้งปลาหลินเนาะ มันกิ๋นได้กั๋นหลาย ปลาสวายบางคนก็กิ๋นบ่ได้เนาะ มันปิ๊ด ปลาแห้งปลาหลินเอา สักตั๋ว มันจะแป้งน้อย จะมันเต๊อะมันลำเนาะ ตี้มันปุ๊ดีนะ เวลาเฮาต้มอะ เสียงแม่ก้องก่อ อ๋อ บ่ก้องเจ้า บ่ก้องเนาะ เจ้า เฮาต้มปลาแห้งไว้ก่อนเนาะ ตั้งหม้อแล้วก็ปลาแห้งก็ต้ม ต้มเอาน้ำมันจ๋นขาวเนาะ แล้วก็ตักปลาแห้งออกไว้ แกะ ถ้ามัน แล้วก็แกะเอาจิ๊นเนาะ แกะเอาจิ๊นเอาไว้ เอาก้างออกขว้างเนี่ย เจ้า นี่ก็ไปใส่ผักอะ ใส่ผัก เอาก้ายอดมัน ก้าใบมันเนาะ ก้านอ่อนๆ มัน เจ้า ตี้มันแก่หน่อยอะ ก็ตัดขว้างเนี่ย ฮากมันน่ะ บางทีผักขี้เสียดมันต้นน้อยอยู่เนาะ ตี้จริงอะ ตึงฮากมันก็ได้ มันเป๋นยาเนาะ เจ้า เจ้า หาล้างหมดๆ เนาะ ล้างเอาจ๋น โอ้ หลายน้ำอยู่นู่น เป๋นขี้ดินขี้ทรายน่ะ ล้างเอาน้ำไหลอะนะ ในอ่างล้างถ้วยอะ น้ำไหลๆ อะ เอาใส่ล้าง เอาจ๋นขาว ฮาก ล้าง ขาว เอาซาต๋าห่างไหม ล้าง ซาต๋าห่างก็ใส่ แล้วก็เปิดน้ำใส่ เอามือ อันเนี้ย เจ้า อย่างเฮาล้างเห็ดถอบมันกะ เจ้า เจ้า ใผมา ใผเจ้า นมัสการครับ ผมแฟนพันธุ์แท้ครับ ให้แฟนพันธุ์แท้ ว่าใด ช่วงนี้เพิ่งกิ๋นมะนูนกั๋นครับ เนาะ แกงมะนูนดีกว่า อร่อยกว่า เปิ้นเลยมาแล้ว เนาะ อันนี้เนี่ย กิ๋นได้ทั้งเดือนเลยครับ ขอโทษตัวนะเจ้า แกงมะนูนเนี่ยกิ๋นได้ทั้งเดือนเลยครับ มันกล้าอยู่ เดี๋ยวเจ้า อ้ายเจ้า กล้ากิ๋นแต่ว่า อันนี้เนี่ย แม่บุญ ขออภัยตวย แม่บุญเปิ้นก่ำลังอู้เรื่องแก๋งอยู่เจ้า อ้ายอย่าไปสูนเปิ้นก่ะ เนาะ แม่ก็ น้องใหม่เกยบอก อัน ครับ เอาแล้วกำนึ่ง แก๋งมะนูนดีกว่า โอ้ อร่อย เปิ้นแก๋งแล้วเจ้า แก๋งแล้วอะ นมัสการ แก๋งอ้อยมะนูนแม่ คือก๋านอู้เนี่ย เวลาเปิ้นอธิบายเนี่ยเจ้า คุณอย่าไปสูนเปิ้นก่ะ คราวก่อนน้องใหม่ก็ว่าไปกำนึ่ง มะนูนก็กิ๋นไปตะวานคืนนี้เนาะ เจ้า มันจะลำปานใดก็จ้างเต๊อะ เฮาก็อดเอา ว่าเฮา เปิ้นก่ำลังทำกับข้าวออกอากาศอยู่นะเจ้า มันก็เฮาบ่มีมารยาทกับเปิ้นเนาะ ว่าแม่บุญนี่น้องใหม่เจิญมาเป๋นแขกฮับเจิญนะเจ้า เรื่องทำกับข้าวโดยตรง เจ้า แม่บุญต่อเลยเจ้า เจ้า เอาล้างผัก เถิงล้างผักเนาะ เจ้า แก๋งล้าง เอาจ๋นขาว จ๋นหมดขี้ดินขี้ทราย แล้วก็เอามาออกมา มันหยาดน้ำไว้เนาะ ต้มมื้อนี้ไปแกะป๋า แกะป๋าก้างออก เอาจิ๊นมัน แล้วก็ต้มแบบ มันเดือดๆ ต๋ำพริกก็ใส่เลยทีนี้ ต๋ำพริกก็ใส่พริกแห้ง ถ้ามักเผ็ดก็ใส่นักหน่อย เจ้า ถ้ามักเผ็ดก็ใส่น้อย เจ้า ใส่ฮะ ใส่กะปิ ใส่หอมบั่ว หอมเตียม เจ้า เจ้า แต่เปิ้น บางคนเปิ้นก็มักบ่ถั่วเน่า ใส่ถั่วเน่าตวยหน่อยเนาะ เจ้า แต่แม่บ่ใส่เนาะ บ่ถั่วเน่านะ ใส่ฮะ กะปิ ใส่ฮะนักให้หน่อย เจ้า ลำ เจ้า ต๋ำๆ น้ำพริกเดือดแล้วบ่ ก็อันหม้อมันเดือดแล้วเนาะ ป๋าแห้งต้มสองเตื้อละ ควัดใส่หม้อเลย เจ้า เจ้า ควัดใส่หม้อเดือดๆ มันเดือด จะกำก็เตรียม เออ ลืมของเขือส้มเน่อ เขือส้มตวยหน่อย เจ้าแม่ เขือส้มน้อยอะนะ เจ้า เจ้า เอา ใส่ตวยเนาะ เจ้า เอามานูด นูด นูด เอาครกนูด เอาแก่น้อยอะนะ เจ้า เจ้า ผักเดือดละ แล้วก็เอาผักเข้าใส่ แล้วก็เอาเขือส้มเข้าใส่ เดือดโบ๊ะๆ ปดเลย บ่ต้องแก๋งเมินเนาะ แก๋งกำเดียว แม่นแล้วเจ้า เจ้า จิ้มไว้ จักหยัง จางหยัง เติมเอาคนเดียว มักจะใดเนาะ เจ้า เนี่ย สูตรแม่มีเยียะ มักแน่เจ้า แก๋งผักขี้เสียดนะ เจ้า มัก ลำดี เจ้า น้ำหวานนะ เจ้า ครับ เจ้า บุญครับ เจ้า สวัสดีครับ เจ้า สวัสดีเจ้า โอ้ ขมๆ อมๆ มาหน่อย อ่ะ เออ ขมจำลำลำนะ ครับ หยิบน้ำมาเนาะ ครับ น้ำหวานน่ะ แค่หมู แค่หมูฮักใส่สักโคกสองโคกเนาะ เออ ได้ก่ะ ได้ครับ อาจจะแกะใส่แค่หมูก็ได้ ครับ เอา เจ้า เอาแบ่งหื้อต้านสมัครเกิ่งถ้วย ต้านสมัครเกิ่งถ้วย เพราะ สมัครไว้พันว่า จ้างไปจ้างก่ะ จ้างสมัครอะ ฮักหนุ่มหน่อยเดียว น้ำนักๆ หน่อย ต้านสมัครเหมือนจะฮู้จัก แม่แดงข้าว 2 กิโลเน่อ มาส่งพวกนะ ส่งพวกอะ ครับ โอ้ มันบ่มีก่ะ มันกิ๋นในทุกวันน่ะ ผักนี่ ถ้าแม่แดงอันอยู่ใก้บ่หายนะ จะหื้อแม่แดงส่งข้าว 2 กิโลตึงวันเลยเจ้า เนาะ บ่าเดี่ยวนี้สตางค์แม่แดงหมดแล้วเลย บอกก่อน เจ้า โอ้ ผักขี้เสียดนี่ลำเหรอ แม่บุญ ก้านมันแดงๆ บ่ครับ เจ้า ก้านมันแดงเนาะ แม่น เจ้า แดงก่ะ โอ้ ผักขี้ขวางเรากิ๋นก่อน ครับ ขี้ขวางต้นใหญ่นะ ครับ ครับ นั่นก็ลำเหรอ ดอกขาวอะ ครับ ครับ นั่นก็ลำ ถ้ามีดอกแล้วมันแก่ละ ครับ ถ้ามาเตื้อเอาต้องพอหน้ามันนะ เอาพอหน้าแก่วะ เจ้า แล้วผักไข่เห่าเราฮู้จักก่อ โอ้ บ่หัน บ่เกย อาหารเราฮู้จักอะ จื้อนี่บ่ฮู้จักครับ มันคล้ายๆ กั๋นอันน่ะ ผักขี้ขวางน่ะ อ๋อ แล้วมันก็ต้น เอ๊ะ ต้นมันจะแดง แดงน้อยๆ แล้วก็มีดอกอย่างอันน่ะ ดอกเหมือนผักขี้ขวางนั่นน่ะ อ๋อ แกงก็ขมนี่เดียวกั๋นน่ะ ครับ เจ้า โอ้ ลำมัน เจ้า นอนฮ้อนนะ อันนี้เกยไปกิ๋นลำปางปู๊นดอกไอ้นะ ถ้าไข่เห่าอะ โอ้ บ้านเฮาบ่มีเว้ย เซาะยากเนาะ เออ เซาะยาก เฮาว่า เอ๊ะ ว่าไข่เห่ามันเป๋นอย่างใด อ๋อ อันนี้อะกาไอ้เนาะ เออ ก็ลำ เออ มันไงครับ มันเป๋น เป๋นกิ่ง เป๋นก้านนี่เหรอครับ นี่ไง เออ เป๋นก้านอย่างขี้ขวงน่ะ อ๋อ แล้วก็มีดอกขาวๆ อย่าง ครับ อย่างไข่เห่านี่ ครับ เออ โอ้ เจ้า แค่หมูน่ะ เออ แค่หมูน่ะ อันนี้มันมักแค่หมูเนาะ ไอ้หนุ่ยนะ ครับ ตรง นะ แค่หมู บ่ใจ้แค่หมูอย่างเฮานะ เออ แค่หมูเจ ก็เดียวกั๋นเต๊อะ เถิงเวลาเล่าเจี้ยก็เดยเล่า เจก็ลำเหรอ ลำเหมือนกั๋นนะ เออ เดี๋ยวเถิงเวลาเล่าเจี้ยกั๋นนี่เล่าฟัง เจ้าผักบุ้งเหรอ เจ้าผักบุ้งเหรอ ฮะ เจ้าผักบุ้ง เจ้าผักบุ้งใส่ขี้ข้าง ขี้ข้างป๋า ใส่ขี้ข้างป๋า นี่เขาเฮาเลย เจ้า แต่ว่า ครับ แต่ว่าแม่น้องใหม่ อันเจ้าผู้ ผู้ฟัง เปิ้นก็เอาก้านยอด ยอด ยอดนะ มาเด็ดเนาะ เจ้าผักบุ้ง แล้วทีนี้เปิ้นก็ใส่ป๋า ป๋านี่เปิ้นก็แกะเอา แกะเอาจิ๊นน่ะ แกะกะจิ๊นมัน แล้วช่วงนี้ป๋ามันขายแม่ เออ เหมาะจ้ะ เจ้า ป๋าทุกตั๋วมันเป๋นไข่ทั้งนั้นเลย ถ้าก้าแม่น้องก็ขว้างเหียกั๋น แล้วมันก็เลยเหลือไข่ป๋า จิ๊นป๋า เยียะ แล้วเปิ้นก็เอามาหื้อน้องถ้วยนึ่ง แล้วป้อกิ๋นถ้วยนึ่ง แล้วหื้อปี้ฟองคนข้างบ้านฮะ แถมถ้วยนึ่ง เยียะกะแบ่งกั๋นไป เจ้า ก็ถ้วย น้องก็ว่า โอ้ ลำแต๊ลำว่าแต๊ จอผักบุ้งหมดเจ้า ส้มๆ อยู่หน่อยเนาะ เจ้า แม่นเจ้า เจ้า ลำจ้ะ ไอ้กิ๋นแดดฮ้อนๆ สักเหมาะนะเนาะ เจ้า เจ้า บ้านน้องผักมันนักอย่างว่า แม่น อย่างแม่หันน่ะ ห้องข้างบ้านน่ะเนาะ ยอดงามอะ ผักบุ้งอะ เจ้า แม่น ประเภทนี้ซื้อเอาเนาะ มัด 5 บาท บ่าเดี่ยวผักสะปะเนาะ เจ้า เปิ้นเดี๋ยว แม่น้องเปิ้นจะหว่านไปเรื่อยๆ อะ ถ้าอันนั้นมันใก้หมด เขาก็ไปหว่านแหม เยียะ แต่ถั่วก็มีตลอดแม่ เจ้า ถั่ว ผักกาด เจ้า ผักกาดมีตลอด รุ่นนั้นจะหมด มีแหมรุ่น ปัง เนี่ย เขามีอยู่อะ ผักปังอะ มี จ้ะ จะกิ๋นเวลาใด เจียวใส่จิ๊นส้ม เจียวใส่จิ๊นส้ม เจียวจิ๊นส้มเหมาะ บีบมะนาว ใส่อัน ใส่พริกเหียนะ พริกกับเหียเนาะ ลำ ลำแต๊ เจ้า เจ้า อู้ก็อยากกิ๋นข้าวส้มๆ เนาะ ไอ้หนุ่ยกะ ไอ้หนุ่ยนี่มักขนาดเลย ครับ เดี๋ยวก่อน เจ้า ไอ้หมูครับ ฮะ ฮะ ปี๋ใหม่แล้วผมมื้อกิ๋น เจาะไอ้เหรอ แกงผักปังนี่อะ อิหยัง คาถาไม่รวม โอ้ เขาไปมีคาถาคาเถย แต่ว่า เออ ตะคืน เดี๋ยวก่อน เดี๋ยวอู้ฟัง ตะคืนนอนบ่หลับ ได้เลย นอนบ่หลับไปลูก หาว่าอันไปต้านน้องปันปอน เขียนน้องปันปอน น้องปันปอนเนอะ แล้วมาต้านน้องว่าอัน เป๋นต้าใหม่ปันปอน หื้อนอนบ่หลับคืนหุ้ง เจ้า บางทีเปิ้นจ๋ำปันปอนเตียนตุ้งยองยังปัน อะไร อะไร ปันแหละละ เอ๊ะ ปันเดียวเฮาอยู่รออยู่เนาะ แล้วก็ฟังอยู่ของตุ้งยองอะ แต่บ่ เจ้า โทรเข้า ปล่อยหื้อคนอื่นเต๊อะ เก่งๆ ก่ะ เจ้า เฮาอายุน้อยอยู่ สียละ เจ้า ใผมาแก๋งต่อ ของแม่นวลมาแก๋งต่อ แม่นวล แม่นวล วันนั้นนี่แก๋งฮังเลนี่ถ้าจะลำนะ เออ เนาะ เนาะ เหมาะเนาะ เปิ้นอืดเนี่ย ถ้าจะเนาะ เอาแม่นวลมาแก๋งต่อ แม่นวลมาแก๋งต่อ แม่แดงมาแก๋งหยังก็ได้เนาะ อันแม่จะวางก่อนเนาะ เจ้า เจ้า มาเน่อ ผู้ฟังท่านไหน จะมาแก๋งต่อได้นะเจ้า อันนี้เฮาจะทอดไข่ ทอดไข่ในสูตร อันท่านศิษย์ ท่านศิษย์วัดฝายหินน่ะ ได้ฟังเปิ้นอู้เรื่องไข่ทอดเจ้า เห็น เปิ้นว่าอัน โยมแม่ฮ้องเปิ้น อันฮ้องน้ำไหมว่าโยมแม่ มาก่อน อ่ะ เชิญเลยเจ้า เจ้าน้องไหม เจ้าแม่นวล เจ้า วันนั้นแก๋งโฮะ แก๋งโฮะไปแล้วเจ้า เจ้า เอาง่ายๆ หมอ บ่ต้องแก๋งได้ก่อ เจ้า เอาแบบคั่วฮาได้ก่อเจ้า ฮะ คั่วฮา คั่วป๋าฮา มันเป๋นจะใด เจ้า เฮาเก็บผักมาก่อนนะเจ้า เจ้า เอา มันจะมีกับแก้ม ตี้แก้ม มันจะมีบ่าแตง มีบ่าถั่วนะเจ้า แล้วมันจะมีผักกระเถน บ่าเขือตวยนะเจ้า บ้านน้องมีหมด เจ้า ทุกอย่าง เอามาล้างๆ ใส่จานไว้เนาะ เจ้า แล้วทีนี้มันย่างง่ายนะเจ้าน้องไหม เอาป๋าฮา ป๋ากระดีนั่นนะเจ้า เอามาสับๆๆ มาสักหมอก ถ้าหมอกถ้วยนี่ก็ประมาณสัก 2 จ๊อนเนาะ เจ้า สอง มันเป๋นตั๋วๆ นะ เจ้า เอามาสับๆๆ เอาใส่จะไคร้ตวยนะเจ้า เจ้า ใส่จะไคร้ แล้วก็ใส่หอมหัวแดง เจ้า ใส่หอมขาวหน่อยนะเจ้า เจ้า แล้วก็ใส่พริกอะ พริกนี่เฮาจะใจ๊พริกซ้อนกั๋น พริกขี้หนู แล้วก็พริกเดือยไก่เม็ดใหญ่หน่อยนั่นน่ะ เจ้า เอามาซอย ซอยๆ เอารวมกั๋นนะเจ้า เจ้า เฮาก็สับจะไคร้ สับป๋าฮาก่อน มัน เจ้า ย่างง่ายดีเจ้า เฮาก็ตั้งหม้อน้ำมันหั้นนะ เฮาก็ตุ๊บหอมเตียมนักๆ หน่อย เจ้า เอาลงแล้วก็เอาคั่ว คั่วๆ ใส่ไข่เหีย สักถ้วยนี่เฮาใส่ไข่สักสองฟองไงเจ้า มันคล้ายๆ เฮาใส่เผ็ดหน่อย มันจะก๋ายเป๋นคล้ายๆ น้ำพริกอะ แต่มันจะลำไปแหมอย่างนึ่งนะเจ้า เจ้า เจ้า เอ๊ะ ถ้าบ่ลืมหยังละ ใส่รสดีลงไปสักหน่อยนึ่ง เจ้า เจ้า เอามากับเป๋นไข่ มันแตนน้ำพริกอะ ลำ เจ้า ลองเยียะผ่อ เอาแบบง่ายๆ เจ้า เนาะ จะเยียะอาตี้เฮาชอบกิ๋นน่ะเนาะ เจ้า เจ้า อ๋อ บ้านเฮาบ่เกยเยียะเลยเนี่ย เจ้า ลองเยียะผ่อลำ เจ้า สักคนไปใส่หมู มันนอนบ่ใส่เจ้า ใส่กะไข่ เจ้า เจ้า เฮาเอาพริกเผ็ดๆ ได้นะเจ้า เจ้า ซอย ซอย ซอยฮะ มันจะมีพริกก้นจี๋น่ะ เผ็ดอะ แม่น แม่น จะไคร้นี่เฮาจะราดไปป๋าฮานั่นนะเจ้า ป๋าฮานี่เฮาใจ๊เป๋นแบบป๋าตี้นั่นซื้อมาเป๋นกระปุกอะ ตี้กระปุก กระปุกหม้อ กระปุก 80 บาทอะ ต๋อนนั้นไปแอ่วจะซื้อมาไว้ เจ้า มันเป๋นฮา ป๋าฮาของนครสวรรค์อะหยังปะ ตังน่ะ ตี้ข้างตางอะน้องไหม เจ้า จะซื้อ จะกิ๋นกั๋นแบบนั้นนะเจ้า เขาจะ สักคนนี่เขาจะเอามาใส่ต๋ำส้มนี่ ตี้เปิ้นจะกิ๋นแบบ เปิ้นฮ้อง คนอีสานนี่เปิ้นจะฮ้องหยัง ปลาแดก ปลาหยัง มันก็ เจ้า แม่น ฮา อย่างเงี้ย ลำ สับ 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 ไปจ๋นมันก้าง มันจะลวดกั๋นนี่ไปหมดอะเจ้า เอาจะไคร้มาสับ สับ สับ โดยอะเจ้า เจ้า ใส่ตั้งหม้อน้ำมัน จะไคร้นี่เขาก็จะกิ๋นตวย เจ้า จะไคร้ประมาณสักสองหัวอะจ้ะ แล้วก็หอมแดง หอมแดงสักหมอก นักหน่อย หอมแดงนี่สักหมอกห้าหัวอะเจ้า เจ้า ห้าหัว หกหัวก็ใส่ไปเต๊อะ เจ้า แล้วเฮาก็เอาหอมขาว สับๆ ตวยหน่อยอะเจ้า ใส่พริกเนี่ย พริกนี่เฮาก็ใส่นักๆ หน่อย ประมาณสักกำ รวมๆ แล้วเนาะ ประมาณสักหม้อ มันบอกถูกเนาะ สักหม้อกำ เจ้า ประมาณกำน้อยๆ อะ กำย่อมๆ นั่นน่ะ ใส่ๆ ซอยเอาส่วนกั๋น เวลาเฮาเอาลงคั่วก็เอาป๋าฮาตึงจะใค่ลง ซั่วๆ เอาพริกเข้าใส่ ก็ใส่ เจ้า มันมีหยังนักอะเจ้า แต่มันลำ จะลำเนาะ แม่นวลจะมักแบบนี้อะเจ้า เจ้า ใส่แล้วดีอะ สักหน่อยอะ ถ้ามีหอมป้อมผักชีก็เอาใส่ตวย บ่ใส่ก็ได้ เจ้า อันนี้นะ ตักขึ้นมาก็เอามาพร้อมเสิร์ฟกับอันนั้น กับผักอันนะเจ้า กับผัก กิ๋นกับผักได้เลย เจ้า กิ๋นกับบักแตง กิ๋นกับบักแตง กิ๋นกับบักเขือเนาะ เจ้า มีบักเขือ มีบักถั่ว มีบักแตงเนี่ยเจ้า ผักกระถินกับส้มลำเจ้า เจ้า เจ้า ตะอี้กั๋นนะเจ้า ฟังแล้วสูตรนี้ถ้าจะลำ ดีเจ้า แม่นวลนี่บ่ธรรมดาเลยนะ สูตรอาหารแม่นวล ใค่อยากกิ๋นข้าวจ้ะ เจ้า น้องไม้ เจ้า เดี๋ยวแม่อยากข้าวสุกไปแลกป๋าฮาแม่นวลเน่อ เจ้า ใค่อยากกิ๋นข้าว ถ้าจะลำเนาะ เออ เนาะ แต่เรากะนี้ฮู้สูตรแล้ว ฮะ กะนี้ฮู้สูตรแล้ว กะนี้จะเยียะละ เออ จดไว้เนาะ วันนี้มันฮ้อนน้องไหมเนาะ ฮะ น้อง มันฮ้อนเนาะวันนี้เนาะ ฮ้อนว่ะ เออ มาจะอยู่แอร์เย็นๆ นี่ โอ้ กึ๊ดไปกึ๊ดมาแอร์บ่ได้ซื้อเตื้อเลย ก็เลยฮ้อนน่ะ น้องไหม เจ้า แก๋งฮังเล แก๋งเลิงแล้วเนาะ เฮาหุ้มจิ๊นบ่ เจ้า น้องไหมเกยกิ๋นก่อ เกยอยู่ หุ้มจิ๊นสมัยก่อนละ เจ้า แต่เมินแล้วบ่ได้กิ๋นเจ้า โอ้ วันนั้นไปตานขันข้าว ไปหุ้มจิ๊นเอาอะ เอาจิ๊นหมูเนาะ อ๋อ เอาจิ๊นหมูก่ะ เจ้า จะไปเอามันมันนักเน่อ เจ้า เอาขาก็ได้ คอมันก็ได้ สามจั๊นก็เอาตี้หนังมันบางๆ ตี้มันบางๆ นะ เฮาก็ต๋ำข้าวมิ้น ต๋ำจะไคร้ แล้วก็ข่าหอมเข้าใส่อะเน่อ เจ้า ต๋ำแล้วก็เอาไปหมักกั๋นไว้ หมักไว้สักเกิ่งชั่วโมงก็ได้ พอมันเข้ากั๋นแล้วเฮามาลงคั่ว บ่ต้องใส่น้ำมันเน่อ คั่วแล้วก็ ถ้าน้ำมันอันนั้นมันออกน้อยๆ นะ เจ้า เฮาก็ก้อยใส่น้ำไป คั่วมันหอม ถ้ามันหอมใส่น้ำมอกท่วมมันนะ ปิดฝาไว้หื้อมันเปื่อยๆ ถ้ามันสุกมาแล้วเฮาก็เอาผักชีฝรั่งเข้าใส่ ลำนะน้องไหม ผักชีฝรั่งบ้านน้องมี โอ้ นี่บ่มีเน่อ สามยอด จ๊ะ สามต้น 5 บาท โอ้ หลังห้องน้องนี่เลอะ อ๋อ ผักชี กะนี้เฮาหุ้มกิ๋นกั๋นเนาะ เปิ้นว่าหุ้มโลแก๋งฮังเลมันเครื่องนักอะน้องไหม แม่นแล้วเจ้า แม่นวลเปิ้นเยียะอันตานข้าววันนั้น 4-5 โล 6 โลก่ะ ถ้าว่าเฮาจะแก๋งโฮะจิ๊นหุ้มนี่นะ เฮาก็เครื่องแก๋งฮังเลใส่เป๋นแก๋งโฮะไปเลย ลำอยู่ คนประหยัด เจ้าแก๋งฮังเลไปแลกกั๋นป๋าแม่นวลเน่อ เจ้า เจ้า น้องไหม แม่ก็บ่มีหยังนัก เยียะกิ๋นบ่เก่งเฮ้ย จ้า เฮ้ย แต่ว่า สุมาเต๊อะน้องไหม แม่แดงก่อนมีข้าวเนาะ เจ้า ข้าวไปหื้ออ้ายหนุ่ยเต๊อะเนาะ น่ากะ บอกอ้ายหนุ่ยเลย เดี๋ยวนี้แม่เริ่มขายข้าวละ ก็น่านะ มาเลย วัน 3 ขีด อ้ายหนุ่ยไปเอาตึงวัน ตึงวันนะ อ้ายหนุ่ยมันบ่ฮู้ตี้แล้ว วันละ 2 โล 2 โล เจ้า เจ้า มาเลย ถ้าจะมาเอาก็มาเอาเลย เจ้า น้องไหม กว่าจะปิ๊กมา กว่าจะไปบ้านไป ข้าวเย็นหมดเนาะ มีเนาะ เผื่อไปมาไปมานี่ข้าวนึ่งเย็นหมดนะเน่อ น้ำมันรถเสี้ยงก๋างตางอินเดียเฟียอย่าง เออ ซ้ำขี่รถเครื่องเอาหลังต่อกั๋นเนี่ย ไปตังหน้าบ่ได้ เปิ้นจะยับว่ะ เจ้า น้องไหม เจ้า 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 ของเยียะกิ๋นเนี่ย มายั่วน้ำลายจ้ะ ลุงไพบูลย์ มาแล้ว ของเยียะกิ๋นนี่มาลุยั่วน้ำลายยามดึกจ้ะ จ้ะ โอ้ ก็นึ่งฮ้อนๆ เหียเนาะ น่ากะ มันต้องข้าวอุ่นๆ ฮะ ฮ้อนๆ โอ้ หมู่ตี้หลับก็หลับ หมู่ตี้บ่หลับก็ต้องฮ้องจอก จอก จอก น่ากลัวเป๋นดีลำอะเนาะ นั่นน่ะ แก๋งอัน แก๋งผักขี้เสียด แม่บุญก็ลำ เฮาหีบน้ำมันฮ้อนๆ น่ะเนาะ น้ำพริกแม่นวลเฮา ผักเขากีบเนาะ โอ้ นั่นน่ะ อันน้ำพริก หาสับนั่นน่ะ สำเร็จ โอ้ แท้ลำแต๊ นั่นน่ะ เปิ้น เฮาบ่ได้ เฮาบ่เกยกิ๋น เฮานึกภาพ ไปเจอ ไปจอยแล้ว นึกภาพแล้วไทยลำแต๊ นั่นน่ะ ยังเคย ไอ้หนุ่ยไปเจอ ไปจอย มาแล้วยังพูดนั่งไข้หัวคิดๆ อยู่ในถามอะ เจ้า ครับผม เจ้า สวัสดีเจ้า นมัสการครับ โปรแกรมพันธุ์แท้ครับ เจ้า หน้านี้หน้าฮ้อนเนาะ กิ๋นข้าวบ่ลำเลยครับเนี่ย กิ๋นข้าวบ่ลำเลย กิ๋นข้าวบ่ได้นับ มันส่วนมากมันกิ๋นน้ำมากกว่าน้ำ โอ้ กิ๋นเข้าไปเต็มต๊องนี่เลย ครับ นมัสการครับ เจ้า หน้าฮ้อนกิ๋นน้ำเยอะเนาะ เอาละเจ้า ช่วงอาหารก๋านกิ๋นหมดไปนะเจ้า ต่อไปเฮาจะไปเล่าเจี้ยเลย 5 ทุ่มแล้วเจ้าเนาะ เล่าเจี้ยนะเจ้า คุณผู้ฟังท่านไหนมีเล่าเจี้ย จะมาเล่ากั๋น ก็ขอเจิญ หรือว่าน้องไหมจะเล่าก่อน เจ้า ว่าใด เจ้า น้องไหมก่อนก็ได้ น้องไหมก่อนก็ได้ เฮาเล่าใผก๋าย เฮาเล่าก่อนต้านสมัครนะ เนาะ อันนี้เล่าเถิงวันตี้ 15 ตี้ผ่านมานะเจ้า ต้านสมัครได้ เปิ้นได้ไป อะหยังก่อ บิณฑบาตตี้วัดสันดอก พอดีศรัทธาตี้ปุ้นเจ้า เปิ้นฮู้จักต้านสมัครก้า อ๋อ ไปบิณฑบาตกับหลวงพี่ปรีชา หลังวัดสันดอก นิมนต์ไปวัดสันดอกตวย ทีนี้พอได้ของนัก ไอ้หนุ่ยก็ไปฮับเอาเนาะเจ้า ไปฮับเอาของตี้ต้านสมัคร แล้วต้านสมัครก็มาตวยไอ้หนุ่ยนั่นละเจ้า ก็ตอนแรกก็ให้น้อยแรงไปรับมาละสองถุง แล้วก็ลุงหนุ่ยมารับอีก ไอ้หนุ่ยไปฮับ เฮาอู้เถิงเฉพาะไอ้หนุ่ยก็ปอลันนะเจ้าเนาะ เพราะก่อนหน้าหั้นเฮาบ่ฮู้ เจ้า พอไอ้หนุ่ยมาเถิงตี้วัดฝายหินเจ้า ต้านสมัครว่า เดี๋ยว เดี๋ยว อย่าเพิ่งไป เอาของกลับไปด้วย มีขนม มีอาหารให้ อ๋อ เก็บใส่ เก็บใส่ ยังบ่ยังฮู้เจ้า ไอ้หนุ่ยไปเปิดผ่อตี้บ้าน หาว่าเป๋นอาหารเจลอ ไอ้หนุ่ยเปิ้นกิ๋นเจเนาะ ต้านสมัครว่า ไม่เป๋นไร เจก็มี เจเจ้า เจต้านสมัคร เป๋น ไอ้หนุ่ยไปเปิดผ่อ เป๋นลาบคั่วเจ้า คุณผู้ฟัง อีกอย่างตี้สองเป๋นห่อนึ่งป๋าเจ้า อันนี้หวาน บอกไอ้หนุ่ยว่า เอาขนมจ๊อกไปกิ๋นตวยลอ หาว่าอันขนมจ๊อกนี่ลอ ก๋ายเป๋นห่อนึ่งป๋าเหียแซ่บเจ้า เอามันห่อก็พอดีนะ ห่อก็ พอดี ห่อพอดี แต่ว่า ไม่ห่อใหญ่ ไม่ห่อเล็ก ต้านสมัครบ่ได้ดูว่าเปิ้นห่อแบบไหน ขนมจ๊อกมันได้ห่ออย่างอั้นนี้ แล้วก็แหมอันนึ่งเจ้า ซาลาเปา ซาลาเปาก็ซ้ำเป๋นไส้หมูเจ้า สรุปแล้ว บ่ได้กิ๋น บ่ได้กิ๋นเจ้า เออ ได้กิ๋นอยู่เจ้า ไข่ต้ม เนาะ ไข่ต้ม ได้กิ๋นไข่ต้มอยู่เจ้า โชคดีอยู่หน้อย โชคดีอยู่หน้อยนึ่งเจ้า ได้กิ๋นไข่ต้มอยู่ ไข่ต้ม นอกนั้นบ่ได้เจ้า ฟังอะเนาะ ลุงก็ฟังไปดูบ้านเนาะ อ๋อ เจ้า แม่น ดูบ้าน เจ้า ดูเฮือน ดูตี้อยู่ แผ่นดินด้วยก้า ก็เลยท่าน อ๋อ ก็รีบเหมือนกั๋น เถิงวันนี้ก็ต้องขอบคุณนะเจ้า ขอบคุณไอ้หนุ่ยเป๋นอย่างนักเลย ตี้มาอุปถัมภ์วัดฝายหินของเฮานะเจ้าเนาะ จ้วยเป๋นรถแก๊ป ตึงวัน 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 ตึงวันนะเจ้า วันก่อนก็ได้ มาส่งกับข้าวเจ้า ไปตวย ก็เวลาจะไปซื้อหยังก็ น้องใหม่ก็ต้องเลือก บางทีเฮาบ่ได้ไปหันเองก็ เปิ้นก็จะบอกว่ามีหยังพ่องเนี่ยเนาะ คันเฮาบ่ได้ไปหันเองนี่บ่ก้านะเจ้า มันมี 10 กว่าวันแล้วนะ 10 กว่าวันนะเจ้า แถมผู้นี้ก็มีบางอย่างตี้ฮู้แล้วนะเจ้าเนาะ เจ้า คุณผู้ฟังท่านไหนจะเล่าต่อก็เจิญเลยเจ้า อ้าว ท่านไหนมีก็มาเล่าได้เน่อ หรือว่าท่านสมัครจะเล่ารอ อ่ะ ต่อเลย มันก็บ่นให้เพื่อนๆ ฟังเนาะ ฝนก็บ่ตก อ่วมๆ อะ จบไปหนึ่งเรื่อง ฝนก็บ่ตก มันอ่วมๆ มันฮ้อนอ่วม เออ มันอยู่ในห้องมันก็อ่วม มาเดินมาข้างนอกก็อ่วมเนาะ อ่วมๆ นี่คือ เป๋นยังไง มันฮ้อนเจ้า มันฮ้อน เป๋นกำเมืองนี่กา อ๋อ มัน ถ้าเป๋นภาษากลางก็ร้อนอบอ้าว ร้อนอบอ้าว แต่กำเมืองว่ามันอ่วม อ่วม ออ่าง ว แหวน ม ม้า แต่ก็รอฝนเนาะ วันก่อนก็ตกมาเย็นหน่อยเนาะ แต่บ้านน้าใหม่เห็นว่า แต่วันก่อนนี่บ้านปี้หนัก เอา เจ้า ตกหนักขนาดนั้นเลยกา หนักขนาดเลย เห็นบอกในรายการ ทั้งฝนทั้งลม ฝนก็ตกหนัก ชุ่มฉ่ำเย็นใจ๋เป๋นจะนักเจ้า โอ้ ทางวัดฝายหินตกมาสักพักอะ แต่ว่าถ้าวัดฝายหินตกขนาดนั้นวันนั้นนะ ฟ้าฮ้อง ฟ้าแมบ ก็คงรายการของท่านอานาลัย อานาลัย โอ้ ได้ฟังเจ้า เจ้า นมัสการครับ ผมแฟนพันธุ์แท้ครับ แม่ออดนี่มันส่วนมากฝนบ่ตกครับเนาะ ฝนตก มันไปตกอันหน้าฝนปุ้น พฤษภาปุ้น ฝนตกอะ หนักขนาดเลยอะ เนาะ ถ้าตกก่อนก็ดี จะได้เย็นเนาะ มันก็ร้อน ครับ นมัสการครับ เจ้า เอาต่อมาก็ เพื่อนคนที่ขับจักรยานก็ผอมเนาะ แต่คนที่ซ้อนอะ เพื่อนนั่นตุ้ยอะ ตุ้ยแฮดตุ้ยหวานนะ แล้วขับไปไม่นานแล้วล้อมันรับไม่ไหวมั้ง มันแตกแล้วก็ยุบลงไปอะ โอ้ แต่เอ็นดูเนาะ ตก แล้วก็ล้มไปคนละทิศละทาง คนซ้อน ซ้อนลงมา อ้วน อ้วนแล้วก็นั่นอ้วนเยอะไปอะ โอ้ น้ำหนักเป๋น 100 โลมั้ง ก็ยางจักรยานก็คันน้อยเนาะ จักรยานก็คันไม่ใหญ่อะ คันเล็กอะ ล้ออาจจะน้อยอะ แต่เห็นยุบไปเลยนะ โอ้โห โอ้ ก็กลัว โอ้ เหล็กเสียบอะเนาะ กลัว กลัว ตี้ไหน เหตุเกิดไหน ดูในคลิป เออ นะ เขาส่งให้มา เพื่อนส่งให้ดูก็ เอา ต่อมา บอกว่าทานกับข้าวตอนฮ้อนๆ นั่นแหละดี พอทานตอนกับข้าวเย็นแล้วมีแต่ไขมันว่ะ นี่หลวงพี่สิทธิ์ หลวงพี่สิทธิ์บอกงั้น เจ้า ก็อย่าใส่น้ำมันเยอะ ตอนทานแล้วก็ทานตอนร้อนๆ ก็ยังดีเนาะ ทานร้อนช้อนกลาง ล้างมือ ตะกี้ อันนั้นหมายว่าจะบอกท่านสิทธิ์ทำกับข้าวเนาะ ทอดไข่ เพราะว่า อันไข่ทอดเปิ้นนี่ ใส่หอมหัวใหญ่ ใส่พริกเจ้า แล้วก็ใส่ใบโหระพา วิธีทำนี่คือเอาน้ำมันลงก่อนเนาะ เสร็จแล้วก็ไถ่ตุ๊บกระเทียมใส่เนาะเจ้า แล้วก็เอาพริกตี้ซอยไว้ แล้วก็หอมหัวใหญ่ตี้ซอยไว้นะเจ้า เอาลงผัด เสร็จแล้วก็เอาไข่ลงนะเจ้า เอาผัดด้วยกั๋น พอไข่สุก ก็เอาใบโหระพาใส่เข้าไปเจ้า สูตรนี้ก็ท่าจะลำเจ้า แต่ว่าถ้าไปกิ๋นกับข้าวสวยเจ้า แท้ลำเนาะ ข้าวเจ้านะ เจ้า แต่ข้าวเจ้านี่ มันน่าจะเป๋นข้าวฮ้อนๆ นะ ท่านสมัคร ข้าวตี้เฮาหุงเองน่าจะลำกว่า ถ้าเป๋นข้าวเย็นนี่ถ้าจะบ่ลำละ เนาะ แต่ข้าวเจ้ามันจะอิ่มบ่เมิน ถ้าคนบ่เกยชินนะเจ้า คนเกยชินนี่ก็จะลำ จะอิ่มเมินอยู่ อ่ะ ไอ้หนุ่ย ไอ้หนุ่ยไปไหน มาซ้ำเดียว จ้าน้องไหม เจ้า เจ้า ตะกี้แม่นวลลืมบอกไป ตี้กลับปะหานั่นน่ะเจ้า เปิ้นใจ๊ข้าวมิ้น ข้าวมิ้นชันตวยอะ ข้าวมิ้นขาวอะ ลำเจ้า ข้าวมิ้นชันนี่น่ะ เจ้า ข้าวมิ้น แล้วจะไปลงใส่ไข่เนี่ย หื้อมันใส่ไข่สักสองฟอง เจ้า ประมาณสักถ้วยนึ่งนี่นะเจ้า เจ้า แล้วคั่วหื้อมันหอมๆ หอมไปตางบ้านแม่แดงปู้นเน่อ เจ้า ข้างอุ่นของแม่แดงนี่นะ เจ้า แม่คนเกิ่งก่ะ ฮะ แม่คนเกิ่งตึงบ้านน้องใหม่อะ แต่ก็ดูจะเอาไปแลกอันหื้อซื้อหมูของแม่แดง บ้านน้องใหม่มีอันผักเหรอ บ้านแม่แดงมีข้าวนึ่งอะ อ๋อ เจ้า หื้อซื้อหมูของแม่แดงมันยังจะเคยทำเจ้า เจ้า ลำดีลอ มันมาเหมือนแกงอ่อมนะเจ้า มันจะหอมไปแหมอย่างนึ่ง เจ้า ลำดี เจ้า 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 สวัสดีเจ้า เจ้า ข้าวมิ้นขาวนะ ครับ เจ้า ไอ้หนุ่ย โอ้ แม่นวลแป๋งผักนะ ผักไข่เสี่ยงก่อนแห้งอะ เอาเข้าจุ่มแจ่น่ะเนาะ ผักขมิ้นขาวนี่เหมาะอ่ะเนาะ ครบก็เข้าเข็มนะเนาะ เจ้า กิ๋นหุ่มแม่แดงวางนะ เนาะ กิ๋นหุ่มแกงผักขี้เสียด เอ้ย กิ๋นแจ๊ะ กิ๋นจี้แหวดหั้นนะ เออ ดึงมาลูกหน่อยเนาะ ไม่พอแพ็คตึกวะนะ รถ ตึงเสี้ยงลุง เสี้ยงลุง ข้าวก็ฮ้อน แกงก็ฮ้อน เหมาะละ โอ้ เจ้า นี่ปอกิ๋นวะฮะ โอ้ ปอ 2 กิโลแถมปอกิ๋นเนาะ ข้าวเนาะ ปอ ข้าวนึ่งมันกิ๋นดีอ่ะ ซ้ายขวา ซ้ายขวานะ ปั้นแน่นๆ นะ มันต้อง ถ้าเกิดหัวไม่มือจุ่มนะ จิ้มมาแล้ว เจ้า จะมีเจี๊ยะก่อ เจี๊ยะครับ เจี๊ยะเนี่ย เจี๊ยะคนปากบ่ดีนะ เนาะ ขี้ติ ไปเอา ไปวัด ไปวัด ไปนั่นไปนี่ ก็ไปปะหื้อหมา หมาเปิ้นฟังธรรม เปิ้นเปิดยุเปิ้นหยังก็ ฟังเปิ้นเตศน์เปิ้นหยังไงล่ะ หมาอยู่หน้าหั้นตั๋ว หนีปิ้วเรียบร้อย เรียบร้อย มันเป็นเหมือนดิ้นตั๋ว นั่งเรียบร้อย ฟังเปิ้น ฟังพระ ฟังหยัง เรียบร้อย ออกมาเรียบร้อย ออกมาติเปิ้นอยู่นะ วัดนี่มันเรียบร้อยว่ะ ล่นไปล่นมา โห งานเลย มันเรียบร้อยแล้ว นั่งอะไร มันดิ้นท้องหรอ นั่งฟัง ฟังธรรม หินติ้ว มาวัดไทย นั่งฟังเทศน์ นั่งฟังอะ ไปบ่ได้ก็นั่งอะ มันตี้แม่งแค่ด่า นั่งใก้ลำโพงแท้วันเนาะ นั่งเฝ้าหน้าประตู นั่งเฝ้า มา ฟังเทศน์ เอ๊ะ ขี้คุ ฮะ ขี้คุ อีกตั๋วนึ่ง ฮะ ตั๋วนี้ตั๋วผอม นี่ทรงมัน นี่ทรงมาตรฐานเหรอ ทรงนายแบบ เฝ้าหน้าสถานี นั่งเรียบร้อย จะฟังลำโพงหน้าสถานี โอ้ เรียบร้อยอะ ฟังเทศน์หน้าสถานี ลุงหนุ่ยก็มา มีนั่งเริ่มหมดเมื่อแล้วนะ เรียบร้อย ลงมือไปข้างหน้าหมด นั่งเรียบร้อย บ่าเดี่ยวนี้อันมาไปวัดจ๋นจ๋ำ หมาจ๋ำหน้าได้เนาะ ตึงเห่าเนาะ ไม่เห่า ไม่กัด ไม่เนี่ย ไม่เห่า เรียบร้อย ไม่กัด ไม่คาง โลดเข้าไป มันโลดแล้วก็แบบปุ๊บ ใหม่ๆ เนี่ย โทรไปเน่อ บ่ต๋ายเน่อ พอมานะ นี่เนาะ นี่ตั๋วนะ มันต้องดื่ม เนี่ยมันดื่มบอกบุญอะ แก้วนึ่งพอหมดอะ แต่ว่าแหมเปิ้นเรียบร้อย ว่ามันเรียบร้อย อะหยัง มันนุ่งเตียวนุ่งเสื้อ เปิ้นก็เรียบร้อยจะดีเหรอ โอ้ เปิ้นงาม เปิ้นนั่งงามเรียบร้อย ปูผ้าเรียบร้อย ก็ต้องอาสนะนี่เรียบร้อย นั่งบน จบ จบ อันนี้เอามาจากวัดฝายหินเหรอ จากวัดฝายหิน ไปเลิงก็ได้มาจากวัดฝายหิน นี่ก็เพื่อน ลุงมาอีกตี้นึ่ง อาจ๋ารย์มาอีกตี้นึ่งเนาะ อันลุงหนุ่ยก่ำลังจะมาตี้ห้องส่ง อาจ๋ารย์มาตี้กุฏิกลาง แต่หลวงพี่ศิษย์หรือว่าเณรตะวันเนาะ บอกว่ามานี่ มาทางนี้ลุง อาจ๋ารย์มาทางนี้ มากุฏิกลางน่ะ เที่ยงหมดแล้วครับ หนีแล้ว จะเล่าก็เล่าเลย เที่ยงหมดแล้ว มันมีเที่ยงก็เล่าเลย หมดแล้วเนาะ เดี๋ยวนะครับ เดี๋ยวบ่ตายเลยนะ โอ้ บ่ตายเตื้อ ต่อไปเป๋นหยังอ้อ เนาะ เอาหยังอ้อแล้วกา นี่กี่โมงอยู่ โอ้ ทำไมไวจัง จะเที่ยงคืนแล้ว 5 ทุ่ม 21 อะหยังอ้อ ถามมาเลย คุณผู้ฟังท่านไหน ป่านนี้เจ้าไอ้พงษ์ป่าซาง ฮับได้ละก้า โทรเข้ามาได้เลยเน่อ ท่านสามารถถามได้เลย ยามแล้งเดินเข้าไปหา ยามกลางวัสสา บ่ปุ้นดีเอา ไม่เหมาะ ไม่ควรเก็บ ยามแล้งเดินเข้าไปหา ยามเข้าวัสสา บ่ปุ้นดีเอา ปอปลาสระอุ นอหนู ไม้จัตวา บ่ปุ้นดีเอา อะไรนะ ยามเข้าวัสสาบ่ปุ้นดีเอา ไม้จัตวานะ เลขบวกอะ บ่ปุ้นกา ปุ้นกับปุ้นไม้โทกอะ ปุ้น ถ้าเลขบวกนี้ไม้ตรี ปุ้น ตรี สระอา สระอะ สระอา สระอิ สระอี เป๋นกำเมืองอะ มันคืออะหยัง ยามแล้ง มันเป๋นสัตว์กา มันเป๋นพืชกิ๋นได้ พืชกิ๋นได้ ออกหน้าแล้ง ออกหน้าแล้ง กินได้ ต้องกินใบมันนะ ไปกินต้น กินต้นไม่ได้ กินใบอ่อนๆ มัน เจ้า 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 ต้นใหญ่ ต้นเล็ก บางต้นก็ใหญ่เท่าขา บางต้นก็เท่านิ้วก้อย บางต้นก็เท่าแขน บางต้นก็เท่าขา โอ้ มีหลายขนาด มันอยู่ต๋ามบ้านกา มันอยู่ต๋ามป่า ต๋ามป่า กิ๋นใบมันอย่างเดียวกา กิ๋นใบอ่อนๆ ถ้าใบแก่มันก็ไม่ลำ ไม่ลำอี้ เป๋นใบ ผักหวานกา ถูกต้อง ผักหวาน ผักหวาน ผักหวานป่านะกา นี่แหนม ถามต่อได้เลย ใครถาม แม่ถามก็ว่าถ้าสมัคร แม่มีก็ช่วยถาม แม่มีอยู่ แม่ถามต่อเนาะ หน่อไหม อ้าว เจ้า เน่อ อย่าง อ่ะ ตังบนก็เครือ ตังลุ่มก็เป๋นเครือ ขี่เฮือลอดปื๊น ได้ยินยัง เจ้า ตังบนก็เครือ ตังบนก็เครือ ตังลุ่มก็เป๋นเครือ ขี่เฮือลอดปื๊น เนาะ แล้วก็ ถ้าจะมา อะไรนะ ข้างบน ข้างบนก็เป๋นเครือ ข้างบนเป๋นเครือ ข้างล่างก็เป๋นเครือ ข้างล่างก็เป๋น ขี่เฮือลอดพื้นน่ะ สะพานเหล็ก ข้างล่าง ขี่เฮือลอดพื้น ตังบนก็เป๋นเครือ ตังลุ่มก็เป๋นเครือ ขี่เฮือลอดพื้น ตำหูก ทำไมรู้ ฮะ ทำไมรู้ เคยเดาส่วนหนึ่ง แล้วก็เคยถามส่วนหนึ่ง ต่อหูก ก็ต่อหูกอะ น้องไหมเคยหันก่อ อะหยังก็ หูกอะ ต่อหูก ต่อผ้าเนี่ย ก็ต่อหูกสมัยก่อนน่ะ ในบางตี้ก็ยังมีอยู่นะ บ้านนอกเนาะ ต้านสมัคร ชาวบ้านบ้านนอก ตี้เขาเอามาทำซิ่น เอามาทำเสื่อ เอามาทำหมอน เอามาทำเนื้อ เปิ้นต่อหูกอะ แต่เอาฝ้ายมาทำนะ เจ้า เปิ้นเอาฝ้าย ไอ้ตั๋วตี้หล่อนน่ะ ตั๋วตี้หล่อนน่ะ เปิ้นเอา ฮู้จักด้วยซ้ำ เอา มาลองหาแม่ดูนะ น้าใหม่ก็เกิดนานแล้วนะ เจ้า ครับ เจ้า ครับ ลองบอกน้าใหม่ เนาะ ส่งไปส่งมาเปิ้นแล้วเหรอ เออ ครับ แล้วน้าใหม่ยังไม่เคยเห็นนะ เหมือนได้จำไม่ได้ เราลองไปทำให้น้าใหม่ดูหน่อยเนอะ ครับ เปิ้นมีไม้ เป๋นไม้เนาะ โครงมันน่ะเนาะ เป๋นโครงนะ น้าใหม่ แล้วก็ มี ชวนมาเวียงมาเหรอ ฮะ น้าใหม่ไม่เอาสักเตื้อ เข้าเวียงสักเตื้อเหรอ กั๋วรถตุ๊กๆ ว่ะ เจ้า เจ้าก็วานว่า เอาไหม แม่เอากาธานินแน่ น้องว่า เออ บ่ไป กั๋วหลง กั๋วหลงกาธานิน ไปเวียง มาเวียงหยัง กั๋วรถตุ๊กๆ กิ๋นข้าวมาขับโวย โอ้ เขาถ่าจ้องเนี่ย รอดไปรอดมาแล้ว เออ อันมาเก่งแล้ว เออ บางอันมันก็ฮู้ บางอันมันก็บ่ฮู้ เออ เนาะ ก็ทำกั๋นนะ บ่อสร้างอะเนาะ บ่อสร้างมีอยู่เนาะ เออ บ่อสร้าง สันป่าตอง ครับ ละปูนนี่นักหน่อยเนาะ นักหน่อยเนาะ เจ้า ต่อหูก เปิ้นฮ้องต่อหูกเนาะ คนเฒ่าก่อนเนาะ เออ เจ้า ตำบลบ่าผา ตำบลบ่าผา อ่ะ เออ อ๋อ อันเนี้ยเขี้ยวอะ ยำนี่เหรอ ยำใบสีซอ กับปิ๊กดักแซ็บเนาะ เดี๋ยว กำตอบตะกี้แม่บุญยังตอบบ่ถูกเตื้อ อันใด อันนี้ถามบ่ถูกเตื้อ อ๋อ อันตี้ลอดถ้ำนั่นน่ะ ปากอย่า อย่างลอด ลิ้น ตี้จะถามต้องถาม ตั้งกำถามหื้อถูก ตะลุ่มบ่าผาอี้กะ ว่าเหรอ เปิ้นว่าอี้ ตังบนก็บ่าผา ตังลุ่มก็บ่าผา งูสิงสาลอดปื๊น อ๋อ มันแลบลิ้นก่ะ ลิ้นก่ะ ลิ้นมันแลบ ลิ้นเข้าลิ้นออก มันลิ้นงู ลิ้นสองแฉกเนาะ คนบ่มีสองแฉกยะ งูก่ะ อ๋อ งูเหรอ อันนี้สองแฉกนี่ผมได้เนาะ ลิ้นสองแฉก ลิ้นแตกก่ะ ลิ้นแตก แม่บุญอื้อ มีแนวลิ้นสองแฉกนี่ โอ้ ไอ้นึกดักปิ้งดักแซ็บ ยุ่ง ไอ้นึกไข้ฮ้อน ได้หลับไปละ ไอ้นึกไข้ฮ้อน นึกหลับไปแล้ว หลับแซ็บ สู้ผมได้ เปิดแอร์สุดขีดอะวันนี้ แล้วคู่หลวงยองหลังพัดลมอะวันเนี้ย แม่มีอยู่ก่อ มีกำตะเกียบ ถามตะเกียบ ฮะ ไปสีซอ กำปิ๊กดักแซ็บเนี่ย อะหยัง กำไปสีซอ กำปิ๊กดักแซ็บ เนี่ย เออ กำไป ไส้หัวแล่ๆ กำปิ๊กเหงาโป๊ก เดี๋ยวไปต่อเข้าป่าแล้วเหรอ ใช่ เอ๊ะ ผมเคยได้ยินนะ เคยได้ยินมันเนี่ย ไส้หัว กำไป ไส้หัว คือซี่กำมาดักปิ้ง เออ แห ฮะ แหว่าครับ บ่ใจ้ บ่ใจ้ครับ เออ ไม้กำบ่ บ่ใจ้ เป๋นของใจ๊ก่อ เจ้า เป๋นของใจ๊ ไปเข้าแล้วแหละ ปิ้งมาดักปิ้ง เป๋นของใจ๊ อันใหญ่น้อย มันน้อยก็มี ใหญ่ก็มีอะ อยู่ตี้คนใจ๊ จะใจ๊อันใหญ่อันน้อย น้าบอย หืม ใจ้ น้าบอย ใจ้ อันนั้นหัวล้าน หัวล้าน อันนั้นอยาก น้าบอยน่ะ หัวล้านอดหนาว เออ อะหยังฮะ ปลาต้มน้ ำ บ่ใจ้ ถ้าจะ อันนี้นี่ถ้าจะใจ๊ ต้องใจ๊ตังกู้ จ๊อนส้อม บ่ใจ้ รถแก๊ป บ่ใจ้ อะหยังก็ คำถามว่าหยังก็ ฉันถามว่า ยามไปตี๋ซอ กับติ๊กดักแซ็บ ถุงเท้า ใจ้ เกิบ ใจ้ ปลากระป๋อง เอ้า ใจ้ใหญ่ฮะ มันใจ้ของกิ๋น เกิบ เกิบก็บ่ใจ้ เกิบขาด ไปตี๋ซอกับปิ๊กดักแซ็บ เจ้า วิทยุลุ อ้าว สายโยมพิสมัยหลุดไปเน่อ สายโยมพิสมัยหลุดไป สายแม่บุญหลุดไป สายลุงหนุ่ยหลุดไปเน่อ โทรมาเน่อ หลุดไปได้ยังไง เจ้า จู่ๆ เหมือนนัดกั๋นหลุดอะ หลุดพร้อมกั๋นหมด แม่บุญหลุด น้าไหมหลุด ลุงหนุ่ยหลุด หลุดพร้อมกั๋นหมดอะ สามคนอะ น้าไหมมาตะก้า ยังเลย ไอ้หนุ่ยเหรอ ไอ้หนุ่ยยังไม่มา มาแต่แม่บุญ น้าไหมเข้าเบอร์ไหนอะ น้าไหมเข้าเบอร์ 053-810-406 ลุงหนุ่ยเข้าเบอร์ 052-010-462 ลองติดต่อน้าไหมดูก่อน เข้ามาเลย เดี๋ยวติดต่อน้าไหมดูก่อนเนาะ ไอ้หนุ่ย ไม่ใช่ว่าน้าไหมคุยอยู่คนเดียวนะ เออ โทรศัพท์ไม่ติดอะ ติดก่อ เจ้าจะลองโทร น้าไหมบ่ฮู้ก้าว่าดับ มาละ น้าไหม เจ้า มันยังดับเอ้ย ฮัลโหล เจ้า อ้าว มีสายมาเน่อ ฮัลโหล นมัสการท่านสมบัติ เจริญพรโยมไพบูลย์ ว่าใดอ้ายไพบูลย์ จอม เออ จอมว่าอันตายแม่บุญเป๋นนั้นตะเกียบก้า บ่ใจ้ ตะเกียบก็บ่ใจ้ บ่แป้ง บ่ใจ้ กำไปเรียนแม่ใดเหรอ หึ กำไป กำไปสีซอ กำมา กับปิ๊กดักแซ็บ ขาวดำ หึ งานขาวดำ บ่ใจ้ เป๋นของอะหยัง เป๋นของใจ๊นะ ของใจ๊ เออ เวลาจะใจ๊อะต้องใจ๊เป๋นกู้อะ ก็ตะเกียบนั่นแหละ มัน เออ นี่มันต้องหาบ เอาเปิ้นฮ้องหยัง เปียด ถ้วยจ๊อน เปียดก่อ เปียดก็บ่ใจ้ บวย น้ำคูก น้ำคูกเปิ้น น้ำคูกก่อ น้ำคูกเปิ้นเอาหยัง หาบ เออ แม่นเหรอ เปิ้นหาบน้ ำ เออ ตี้หาบน้ำน่ะ เออ หาบน้ำคูก หาบน้ำคูกนั่นน่ะ เออ คนหาบน้ำ เวลามันไปก๊อกแก๊กก๊อกแก๊ก เวลามันมา มันเงียบแซบ มันบ่มีใครลง มันหนักจริง เพราะว่ามันหนักน้ำเนาะ เออ ต๋อนแรกมันมีน้ำ มันก็ดังก้องแก้ง ก้องแก้ง ก้องแก้งเนี่ยเนาะ เออ กำปิ๊กมันหนักอะ มันจะมีเสียงว่ะ เสียงน้ำปะลง เจ้า ละ โทรฟังสายเดียวนั้น ให้ไอ้หนุ่ยเข้ามา เจ้า ท่านสมัครถามได้ ฮะ เอาถามต่อ อ่ะ ถามว่า งัวผู้ดำ ข้ามน้ำจมจม บ่ทันเห็น บ่ทัน บ่หันรอยตี๋น ไปเถิงดอยมันไปร้องดังโบ้ งัวผู้ดำ วงเล็บงัว วัวตั๋วผู้สีดำ ข้ามน้ำจมจม บ่หันรอยตี๋น ไปเถิงดอยมันไปร้องดังโบ้ เอ๊ะ เดี๋ยวก่อนเน่อ งานบ่หันฮอยตี๋น เอ๊ะ วันนั้นก็ถาม บ่หันฮอยตี๋น วัวผู้ดำ แต่มันไม่ใช่วัวนะ เงา มันไปไวกว่าเสียงอะ เสียงดัง ไปไวกว่าเสียง ลม เครื่องบิน เครื่องบิน คล้ายๆ เครื่องบินน่ะ แต่ว่ามันตั๋วน้อยเดียว ตั๋วน้อยเดียว มันตั๋วกลมๆ เครื่องบินกา ประทัด ประทัด คล้ายๆ ประทัดนั่นแหละ คล้ายๆ ประทัดนั่นแหละ ก็จุดบั้งไฟ มันก็ คล้ายๆ ประทัดนั่นน่ะ บั้งไฟก็บ่ใจ้กา มันจะมีเสียงเหมือนนั่นแหละ เหมือนประทัดนั่นน่ะ แต่ว่าคนต้องจับมันน่ะ จักไอ้ ครับ หยัง บั้งไฟจักจั่นกา ตี้จับเหวี่ยงอี้นะก่อ คนต้องจับมันแล้วก็เหวี่ยง เอามือกระดิกกระดิกด้วย กระดิกกระดิก อ๋อ ถ้าจับไม่ดีมันก็ถีบคน ไอ้บั้งไฟ บั้งไฟหาง มันก็ ยังบ่ใจ้ สั่งกระดิกกระดิกแล้วก็ปล่อยมันขึ้นไปอะ เขาต้องเอานิ้วชี้อะกดมันอะ ถ้าจับเล่นๆ มันก็จะถีบ เนาะ เอ๊ะ ปืน ปืน อ้าว ปืน เออ ปืน ครับ หยังอ่ะ ใส่ตางก้นออกตางปากครับ หืม ว่าใหม่ หยังอ่ะ ใส่ตางก้นออกตางปาก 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 พวกนี้เอาใส่ตางปาก บุหรี่ เอาใส่ตางก้นออกตางปาก สูดตางก้นออกตางปาก ครับ บุหรี่กา บ่ใจ้ บ่ใจ้หมอก เออ ออกตางปาก สูบบุหรี่บุยบุย สูดตางก้นออกตางปาก สูดตางก้นออกตางปาก หยัง ปาก อะหยัง ออกตางปาก หยังเนาะ เป๋นของใจ๊ของกิ๋นของหยังนี่กา ของใจ๊ครับ ของใจ๊ ของใจ๊ กิ๋นตางก้น กิ๋นตางก้นออกตางปาก ออกตางปาก บ่ใจ้ กบสายไหม ก็ยังบ่ได้ตอบ ก็บ่ใจ้ ก็หมายว่าไงก็ ก็ยังบ่ตันได้ตอบเตื้อ เป๋นหยังเนาะ ใจ๊ ใจ๊กับไฟฟ้ากะ ไฟฟ้าบ่มีครับ ใจ๊กับมือ ใจ๊กับมือนะครับ ของใจ๊กับมือนะ เตาสายไหมกะ ครับ แม่นก่อ นี่มันเป๋นเหล็กก่อ นี่เป๋นเหล็ก ครับ เป๋นเหล็กก่อ ตี้ใส่เครื่อง ใส่เครื่องใส่ไม้อะ เนาะ เป๋นเหล็ก ไถ ไถบ่ ไถนา เนาะ ไถกะ ตี้ป้อจ้ำแอ่วอะ ลุกบ่ขึ้น ดิ้นบ่ได้กะนั่นน่ะ ปืนเนี่ยกะ ปืนเหมือนของราชมัคคลาเกียะ เปิ้นลูกปืนอะ ลูกปืนใส่น้ำก้นอะ ครับ แล้วออกปากกระบอกปืน บ่ว่า ต้มบ่ว่า ต้มจ้ะ ป่าดอยปู้นเนาะ อะหยังอ้อ อยู่ในบ้านกั๋นหมด อยู่ในบ้านกั๋นหมด ก็มีเรื่อง โรคโควิดเนี่ยกะ ห้ามออกนอกบ้านน่ะ แม่นก่อ แม่บูนี่เก่งว่ะ หยอกบ่ลอ เออ เปิ้นบ่ออกไปไหนเนาะ ไอ้อยู่ ใช่หัว แม่บูนไง มันใก้กาดอะ โรคโควิด โรคสายจิตอะ บ่เหมาะ โรคตังนิด มาเตะมาโอ้อยู่บ้านมาหมดอะ ท่านสมัครไปบิณฑบาตก็บ่ได้ เปิ้นบ่ใจ้ บ่ใจ้ เปิ้นอยู่บ้าน มีบางท่านก็ออกมาอยู่หรอก อันนั้นเปิ้นนิมนต์ลูก วันตี้ 15 ศีลสำคัญเหรอ ศีลสำคัญ เปิ้นบ่ได้นิมนต์ จะไปมันได้วะ ไป เจ้า บูนเก่งอะ ส่วนบ่ลอ เนาะ มันก็อย่างนั้น วิภาถามวันนั้นน่ะกะ มันกิ๋นปอแล้วไม่กิ๋นอย่างแหม โอ้ นี่มาละสุรินทร์อะ ก็ว่า โอ้ วันนี้ไปไหนเหรอ วิภา บ่หันได้ยินเลย เออ อันนี้บ่ได้ยินนะ เออ แล้วแป๊บไปไหนล่ะ นั่งแป๋งอันนั้นน่ะ นั่งแป๋งอัน แป๋ง ดอกไม้ ดอกไม้ตี้ไหน ดอกไม้ตี้บ้านนั่นน่ะ นะ เจ้า ก็ทำตวย โทรตวยก็ได้หรอก ฟังตวยก็ อย่างนี้แหละ ตี้นู่นมีก่อ แถมก่อ ได้เบี้ยยังชีพว่า ฮะ ได้เบี้ยยังชีพเนาะ ดังปี๊บ เปิ้นได้บนได้มาขึ้น พูดเลย เอาไปเถอะ ไปทำแล้ว อาตมาก็ เจ้า เพก็หลาย พูน ก็หลาย หลายแล้วเจ้าแหละ ขี้กระต่ายเยอะแยะ ตุ๊ดเทก็หลาย ตุ๊ดก็หลาย ขี้กระต่ายเยอะแยะ กระต่ายเยอะแยะ เพทางนี้ก็หลาย พุ้นทางโน้นก็หลาย ขี้กระต่ายเยอะแยะ ขี้กระต่ายเยอะแยะนี่ เจ้า มันเป๋นอะหยัง คล้ายๆ ขี้กระต่ายน่ะ เป๋นของใจ๊กะ เป๋นในมันน่ะ เป๋นเม็ดมันน่ะ แต่ดอกมันนี่เอามาทำผ้า เอามา ฝ้าย นุ่ง เจ้า เม็ดฝ้ายเจ้า เจ้า นี่เดี๋ยวก่อน 5 นาทีเนาะ อันนี้ เหลือเวลา อันนี้ไอ้พงษ์ปาซาง ไอ้ซักนะ ไอ้พงษ์ เออ จักเจ็บ อ่ะ มาช่วยกั๋น เจ้า เจ้า เล่าเจี้ย ไอ้หนุ่ยถามเล่าเจี้ยอย่าง ตะกี้เจี้ย น้องใหม่ให้มีอะเจี้ย เล่าเด้อเน่อ เล่าไปแล้ว ฟังเน่อ เล่าแล้วอ่ะ เจ้า แม่วางก่อนเน่อ เล่าไปแล้ว มอไปอยู่ตรงไหน อ๋อ หลับไปแล้ว โอ้ ไม่คิดเลยนะ โดนหมดเลย ถามได้เลย 053226058 ว่างแล้ว อ้าว ลุงหนุ่ยก็ว่างไปละ อันสามารถถามเลย บ่ดีเอาหัวบ้านมาเป๋นหลัวดัง จุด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  ดังไฟ เจ้า เป๋นจุดจุดพ่องเนาะ เป๋นอะหยัง อ้อ พ่อง หัวบ้านจะมาเป๋นหลัวดังไฟได้ไง เจ้า มันก็ไม่มีรั้วนะกะ เดี๋ยววัว เดี๋ยวอะไรก็จะไม่มีกั้นไว้ บ่ดีผิดฝูงจีและนัก จุดจุดจุด บ่ดีผิดฝูงจีและนัก นักบวช เจ้า บ่ดีไปผิดเปิ้นเนาะ แม่ชีหรือตุ๊เจ้านักบวช ฮัลโหล เมื่อคืนเป๋นนกจันทร์ เมื่อวานเป๋นจุดจุดจุด นกเก๊า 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 เป๋นยังไง ท่านมาจากนกเขา นกเขา นกเขานอนกลางวัน ครับ นกเก๊า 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 กลางคืนบ่หลับบ่นอนแล้วกะ แล้วนกเก๊าไปไหน ไปหากิ๋น เอ้า บ่กั๋วโรคโควิดกะ ครับ บ่กั๋วบ่ได้ฟังข่าวกะ ครับ เพราะว่า บ่ให้ออก นกเก๊ามันมีลายอะ ต้องเข้าบ้านก่อน 4 ทุ่ม เออ นกเก๊ามันมีลาย เมื่อวานเป๋นนกจันทร์ เมื่อคืนเป๋นนกเก๊า เนาะ ใจ้ก่ะ เมื่อคืนเป๋นนกจั๋น เมื่อวานเป๋นนกเก๊า เอามาละ เจ้า นมัสการครับ ผมแฟนพันธุ์แท้ครับ นกเก๊าหัวคูน นกฮูกยังไง ตี้มันจ๋ำศีลนะ แล้วมันจ๋ำศีลนะ แล้ว ครับ นมัสการครับ เจ้า เพราะว่าเห็นบอก ก็ไปเห็นบอกบัว ไปเห็นกงเนาะ ว่าบ่แล้ว ว่าใหม่ อย่าเห็นกงจักรเป็นจุดจุดจุด อย่าเห็นกงจักรเป็นดอกบัว ครับ กำนี้มันกำว่าเตี้ยมอี้นะ กำนี้มันมาอู้บ่ม่วนนะ สองกำเนี้ย อู้บ่ม่วนนะ เตี้ยมเขาอู้นะ ว่ากำสองขี้ดีกว่าจุดจุดจุดอะ ใช่ ไม่ใช่ นะฮะ คือกำโบราณเขาว่า เห็นเขาว่านะ อันนั้นมันจะต้องวันพูกอะ อ๋อ ครับ ครับ ลืมไป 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 ลบ เอ็นวอก อุปสอก เอ็นวอก อุปสอก เอ็นหมา จุดจุดจุด ว่าต้องปิ้นแหม โอ้ เอ็นหมา อุปสอก เอ็นวอก จุดจุดจุด เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลา จุดจุดจุด อ๋อ ต่อเลย เว้นคนพาลาหื้อไก่แสนโยชน์ กี่โยชน์ แสนโยชน์ หมื่นโยชน์ หมื่นโยชน์ แสนโยชน์ ถูก ถูกละ เห็นสักหนึ่งคำถาม ท่านสมัคร สิปอละ เอา บ่ดีฝากคนขี้จุดจุดจุด บ่ดีฝากคนขี้ ถูกต้อง จุด ฮะ ถูกต้อง บ่ดีฝากคนขี้ลัก โอ้ ฝากคนขี้ลักมันจะไปเหลือ ฮะ สมมุติเฮาออกกำนี้เฮาก็มอยอะ เออ ได้บ่ เจ้า หมด อยากฟ้อง เจ้า ฝากฟ้อง ยังฟ้องต่างๆ อะ เจอใหม่ก็เจอมาแล้วเจ้า ฝากกระเป๋าคนขี้ลัก โดน โดนเต็มๆ เอาละเจ้า ต๋อนนี้ช่วงอำลาละ ไอ้หนุ่ย เจิญเลย ครับ ท่านอาจ๋ารย์ครับ ท่านสมัครครับ เจ้า ครับ ไอ้หนุ่ยเจ้า ทุกท่านครับ อยู่บ้านผมยืน 120 120 วันนะครับ เจ้า ขอบคุณมากนะครับ สวัสดีครับ เจ้า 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 แม่บุญ เจ้า ภาษาท่านอาจ๋ารย์ ภาษาท่านสมัครเน่อ เจ้า แม่บุญ สวัสดีน้องไหม เจ้า สวัสดีไอ้หนุ่ยเตย ไอ้หนุ่ยหลับไปแล้ว สวัสดีทุกคนเน่อตี้บ่หลับบ่นอน เจ้า พูดปะกั๋นใหม่เนาะ เจ้า เจ้า สวัสดีเจ้า เจ้า ท่านสมัครเจ้า เดี๋ยวเตี้ยงคืนแล้วเนาะ เจ้า ปัญญานัตถิ อชายโต ปัญญาไม่มี แก่ผู้ไม่พินิจ ขุททกนิกาย ธรรมบท 25/65 ค่ำคืนนี้ผิดพลาดประการใดก็กราบขอสุมาอภัยพระเถรานุเถระครูบาอาจารย์ ด้วยความเคารพอย่างสูง ไหว้พระสวดมนต์ แผ่เมตตาหยาดน้ำ หลับเป็นสุข ตื่นเป็นสุข ขอบคุณพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังด้วยนะเจ้า สำหรับข้าเจ้าพิสมัย สุริโยดร จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม ต้องลาคุณผู้ฟังไปก่อน พร้อมทั้งทีมงานธรรมะคลายเครียดทุกคนนะเจ้า เฮาจะมาพบปะกั๋นใหม่เจ้า วันพรุ่งนี้ตั้งแต่ 2 ทุ่มเกิ่งเป๋นต้นไป จ๋นเถิงเที่ยงคืนเจ้า สำหรับวันนี้ ราตรีสวัสดีเจ้า